안녕! 안녕하세요. 전화진. 오늘은 잘잘요 빵빵 친구들이 있는 책을 읽어볼게요. 잘잘요 빵빵 친구들. 오오오. 콩콩콩콩콩ㄱ딱딱 공사장에 왔어요. 장자 친구들은 열심히 일을 하고 있었어요. 집도 집게도 만들고 다니고 살았지요. 오늘이 빨간 키가 지고 이제는 입을 바치고 잠을 잘어갈 시간이었어요. 그래야 일도 열심히 일을 할 수 있으니까요. 크레인차는 온종일 무거운 곳이 달랐어요. 쭉쭉 빠르빠라 높은 곳까지 쭉 철근하고 옮겨지요. 높이 더 높이, 쭉쭉 더 높이, 마침부터 잠을까지 몇 번이나 무거운 철근이 돌아올랐어요. 평소는 밤이 되자 크레인은 자세히 귀여운 곳만 안고 잠이 들었어요. 무거운 철근 대신 예쁜 며칠 달고요. 살짝 웃으면 새큰새큰 잘 자네요. 잘 자는 게 크레인에 차 잘 자요. 별로 알라레모는 신신 달라요. 빙글간장씩 나눠서 끊어요. 빙글빙글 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 너무 열심히 돌렸는지 살짝 어지러웠어요. 그래도 늘 저렇게 일해요. 빙글빙글 빙글빙글 잰ями. 빙글빙글 잰ями. 빙글빙글 빙글빙글 잘 잰 regulatory 랍. 빙글빙글 잘 때 많은 레몬컨에 몸속 있던 신빙글빙글 잘 잰어요. 빙글빙글 잰骄지. 빙글빙글빙글 잘 잰gery큰새 남편드 살짝 채소를 잰어요. 빙글빙글 잰고, 빙글빙글. 빙글빙글 잘 잰고, 빙글빙글. 들어요. 시간이에요. 레미콘은 달림을 자정해 들으면서 작은 이불이 덥고 잠이 들었어요. 잘 자로 레미콘 잘 자요. 단풍은 열심히 흙이 날았어요. 마른 흙을 쏟아뒀고 보릉보릉 닦아가다가 무라운 흙을 잃고 그리고 단풍은 흙을 쏘면 열심히 일해요. 뚱뚱뚱 작은 돌을 옮겼지요? 그냥 이렇게 많은 돌을 덤프럭에 묻어 옮겼어요. 피곤하신 덤프럭은 이제 잠을 자로 가요. 드렁 드렁 꿀꿀 덤프럭은 많이 피곤해서 고증 후에 코를 내내요. 잘 자요 덤프럭 잘 자요. 시끄러워! 코 좀 그만 고아! 블록 존은 연기를 뿜하며 열심히 길이 닿았어요. 척척쿠클과 돌을 잃으면서 저기 앞으로 나아갔어요. 아침부터 저녁까지 치즈랑 꿀이를 이런 불을 적는 모습을 그라도 졸렸지요? 불을 적는 연기는 연기는 줄줄 줄여주고 열심히 달리는 걸음도 멈추었어요. 굴을 적도 고집한 놈이에 개들만 살포시 논을 감아 자요. 굴도조 잘 자요. 굴청기는 여기저기 땅에 턱붓 열심히 흥립하여 다른 곳에 우겨 쌓아둘게요. 골짜기는 필요한 곳마다 커다란 고무를 꽁파놓고 모았어요. 우아홍 뛰었어요. 해가 지자 골짜기는 핫본을 샀어요. 그래서 우쪽이 기지개를 켜고 잠으로 갔지요. 그리고 불가운 눈을 맞추자 잠이 들었어요. 잘 자요 골짜기 잘 자요. 저렴게 침 공사용은 골이 잠든 장식 친구들이 새큰새큰 숨 쉬는 소리만 들었어요. 오늘 밤 푹 자고 일어나면 내일도 즐거운 하루 보낼 수 있을 거예요. 다들 오늘 수고 많았어요. 모두 오늘 편히 자고 좋은 꿈 꾸세요. 잘 자요 골짜기 친구들 모두 잘 자요. 잘 자요 골짜기 빵빵 친구들이 아는 책을 읽어봤는데 어땠어요? 죄송해요. 그만 다음에 또 봐요. 안녕. 안녕. 자야. 가위바위나